말품은 제가 팔겠습니다. 여러분 안녕하십니까? 말품부동산 TV입니다. 자, 루돌란네 시작하겠습니다. 자, 오늘 주택이 있는 곳입니다. 해발 160m인데요. 이렇게 산으로 쭉 둘러싸여 있고요. 오늘 우리 집 마당에 있는 정자입니다. 이 소나무도 멋지고요. 자, 그러면 바로 앞쪽에서 주택을 좀 보죠. 네, 이렇게 돼 있습니다. 이쪽 아래쪽이 1단이고요. 그 다음에 여기가 1.5단, 주택이 있는 곳이 2단 이렇습니다. 주변 산세들 아주 편안하게 보이고요. 전체가 대지라고 말씀드렸으니까 이 텃밭도 대지예요, 여러분. 자, 바로 맞은편에서 봅니다. 뒤편 소나무 이렇게 쭉 있고요. 고급스럽습니다. 자, 그러면 위쪽으로 올라가 볼게요. 살짝만. 이쪽이 차량이 주차되어 있는 차고입니다. 이쪽 다 등록이 되어 있고요. 이 뒤편에 창고가 있는데 이것도 등록이 다 되어 있습니다. 자, 이쪽에도 주차 가능하고요. 주차 가능한 곳은 다 이렇게 블록으로 깔아 놨습니다. 이쪽이 현관이고요. 정자도 있고요. 자, 그러면 제가 살짝 내부 한번 보여드릴게요. 고급스러운 내부. 왼쪽 거실 쪽입니다. 벽난로도 있고, 이 창호는요, 독일 시스템 창호 베카라는 브랜드입니다. 아주 고급 브랜드고요. 밑에 아래쪽은 이렇게 헤링본 스타일의 강마루로 시공이 되어 있습니다. 자, 2층으로 올라가는 계단 한번 보세요. 네, 이쁘게 만들어 두셨어요. 자, 실제 요것들은 현장 브리핑 영상에서 확인하시고요. 바깥으로 나갑니다. 자, 좀 더 떨어진 곳에서 보고 있는데요. 자, 여기가 이제 대문이 여기도 하나 있고요. 이제 텃밭으로 들어가는 대문이 있습니다. 이쪽 차량 들어가는 대문이 있는데, 이쪽 대문은 자동 리모컨으로 작동이 됩니다. 아래쪽 넓은 텃밭 보고 계신데요. 도로와 접해 있기 때문에 이쪽에 추가 건축도 가능합니다. 추가 건축 참고로 좀 해주시고요. 펜스로 쫙 둘러놨어요. 오늘 주택은. 자, 오른쪽 위로 올라왔습니다. 보시죠. 이쪽에 대문 있죠? 예, 주차 이쪽에도 가능하고 여기 안쪽까지 쭉 가능합니다. 네, 텃밭 아주 넓게 잘 갖고 두고 계시고요. 자, 이쪽으로 좀 더 가보도록 하겠습니다. 오른쪽으로 좀 더 가볼게요. 자, 이쪽 보시면 태양광이 설치가 되어 있죠? 벽난로 연통도 있고요. 자, 이쪽에 보시면 조그만 닭장이 하나 있습니다. 비닐하우스도 있고요. 뭐든 여러분들 다 하실 수 있습니다. 정자 너무 이쁘고요. 그네도 있고 이렇게 좀 체크하시면 되겠네요. 자, 뒤편도 여유 있습니다. 뒤편. 자, 보겠습니다. 이쪽에도 테이블이 있고요. 이쪽에 또 위에 가림막으로 비가림막 설치해 놨는데 여기도 보시면 매력적이실 겁니다. 소나무가 여긴 또 포인트가 되겠는데요. 천천히 체크하시기 바랍니다. 볼 게 참 많네요. 상공에서 본 경계 체크하도록 하겠습니다. 빨간색 안쪽이 오늘 주택의 경계가 되겠고요. 이쪽이 정남향입니다. 거실 주창 기준으로 정남향이고요. 면적이 꽤 넓고, 다시 말씀드립니다만 이쪽으로 진입해서 이 텃밭으로 사용해도 되고 추가 건축도 가능하다는 거. 자, 오늘 주택의 현장입니다. 이미 앞선 항공 영상과 전체적인 현황들로 오늘 주택 소개를 해드렸습니다. 자, 오늘 주택은요, 해발 130m 고지에 햇살이 그냥 완전히 쏟아지고 있는 정남향의 주택이 되겠습니다. 전체가 그냥 다 대지입니다. 근데 어떻게 활용하고 계신지 천천히 체크를 해드리도록 하겠습니다. 먼저 이쪽은 들어가는 텃밭으로 들어가는 문입니다. 텃밭으로 들어가는 문도 만들어 두셨고요. 주변에 이쁜 소나무들이 쭉 해서 오늘 우리 주택을 조금 빛내주고 있네요. 쭉 이렇게 보시면 되고요. 단지 형태로 조성이 되어 있습니다. 도로 이렇게 아스콘 포장이 다 되어 있고요. 이렇게 보시면 네, 이렇게 되어 있습니다. 네, 깔끔하게 되어 있네요. 자, 그리고 오늘 제가 소개드릴 주택은 전체 펜스로 쫙 둘러놨기 때문에 특별히 경계에 대해서는 문제가 될 게 전혀 없고요. 자, 여기 나무들 쭉 심어 두시면서 또 개인 사생활도 조금 보호를 하시고 그러네요. 자, 여기가 일단 대문 쪽입니다. 대문 깔끔하네요. 자, 들어가겠습니다. 이쪽에 차량 주차도 가능하고요. 안쪽으로 차량 주차 다 가능합니다. 차량 주차는요, 제가 볼 때 4대 5대까지도 충분히 가능해 보입니다. 자, 앞에도 이렇게 소나무 두 그루가 딱 자리를 잡아주고 있고요. 자, 안쪽으로 들어가겠습니다. 자, 여기 이 대문은 리모컨으로 작동이 되는 문이 되겠습니다. 리모컨 작동되는 대문. 안쪽 들어갑니다. 밑에는 블록으로 이렇게 쭉 되어 있기 때문에 주차하시기 편하고요. 바로 앞에 주택이 있습니다. 깔끔합니다.
네, 외벽은 이제 벽돌로 이렇게 쭉 둘러놨는데 이게 목구조예요. 일반 목구조로 되어 있고요. 여기 주차장이 있습니다. 차량 한 대 바로 위에는 또 비나 눈 들이치지 않도록 해놨군요. 자, 이쪽에는 물론 나무들이 쭉 많습니다만 여기는 화단처럼 또 벽돌로 이렇게 만들어 두셨네요. 그리고 중간중간에 가로등이 많이 있습니다. 얘네들은 이제 센스가 있어가지고 이제 해가 지면 불이 들어오는 그런 구조가 되겠습니다. 자, 그리고 밑에 아래쪽에 배수 손쉽게 될 수 있도록 다 해놨습니다. 여기 이제 망으로 돼 있어서 이물질이나 이런 거 들어가지 않도록 다 해놨고요. 이쪽은 주차장입니다. 주차장인데 여기도 역시 리모컨으로 작동하는 오버헤드 시스템으로 주차장을 만들어 놨습니다. 자, 이쪽은 다 등록이 돼 있습니다. 등록이 다 돼 있어요. 주차장, 창고 뭐 이런 것들 다 등록이 돼 있어요. 자, 이쪽 가보겠습니다. 소나무부터 시작을 해서 여러 가지 수종의 나무들이 많이 있습니다. 벤치도 있고요, 그네도 있고, 그리고 정자가 하나 있는데 너무 이뻐요. 네. 이름은 3호정이라고 해서 어머님을 그리워하시면서 아마 이 정자를 그렇게 지으신 것 같습니다. 어머님을 생각하는, 어머님을 그리워하는 그 이름을 따서 해놓은 거고요. 자, 여기는 스피커가 달려 있습니다. 그래서 음악도 들으시고 딱 앉아서 진짜 힐링 공간으로 만들어 두셨습니다. 테이블도 있고 식사도 하시고 글타 앉는 의자 쪽도 만들어 두셨고요. 이렇게 되어 있습니다. 자, 그리고 왼쪽 편에도 잔디마당으로 되어 있고요. 전체적으로 다 디딤석으로 쭉 또 되어 있습니다. 데크도 있고요. 일단 아래쪽으로 조금만 내려가 볼게요. 밑에 내려가는 쪽은 침목으로 되어 있습니다. 침목 계단으로 되어 있고, 그리고 이쪽은 비닐하우스가 있는데요. 이쪽은 텃밭입니다. 요거 내부 뭐 안 보셔도 아시겠죠? 텃밭으로 깔끔하게, 저기 옆에도 텃밭 다 만들어 두셨습니다. 지금 제가 서 있는 곳이 1.5단? 사실 밑에 보면 텃밭이 있는데 텃밭이 1단입니다. 워낙 아래쪽에 텃밭을 잘 만들어 두셨는데, 다시 한 번 더 말씀드립니다만 전체가 다 대지입니다. 대지. 여기 전담 뭐 이런 거 아니에요. 전체가 다 대지를 만들어 두셨습니다. 마음껏 그냥 하셔도 돼요. 그리고 진짜로 혹시 여기다가 집을 하나 더 짓고 싶으시면 앞에 도로와 연결이 되어 있기 때문에 추가 건축도 충분히 가능해 보입니다. 면적도 넓으니까요. 네. 자, 그리고 1단이고 그 바로 뒤로 2단으로 올라가게 되는데 이렇게 해서 쭉 바위로 석축을 쌓아두고 계십니다. 그리고 중간중간 나무들이 참 많아요. 예. 소나무들도 자리 잘 잡아두고 있고, 텃밭이 너무 넓으니까 이거 뭐든 키우실 수 있겠습니다. 더군다나 햇살이 장렬합니다. 장렬. 자, 여기 수도가 있는데요. 오늘 우리 수도는 단독 지하수를 이용을 합니다. 바로 옆에 관정이 있습니다. 이렇게 관정이 있고요. 자, 그리고 일단 올라가 보도록 하죠. 자, 뒤쪽으로 한 번 더 돌아가 볼 텐데요. 자, 여기는 거실 쪽에 옆에 창입니다. 옆쪽 창인데요. 자, 여기도 위에 어닝을 설치를 해서 해제가 서쪽에서 지게 되면 햇살을 막는 구조 역할도 하는 게 되겠습니다. 자, 그리고 데크는 관리하시기 편하게끔 합성목으로 되어 있어요. 관리만 잘 하시면 됩니다. 오래오래 사용하실 수 있고요. 자, 이쪽에도 야외 테이블 또 넣어 놓으셨는데 역시나 이 서양 쪽을 가려 놓으셨네요. 이거는 뭐 그냥 세우시기만 하면 되는데, 자, 이런 것들은 이제 가격들이 꽤 고가로 구입을 하셔야 되는 것들입니다. 자, 여기도 살짝 이렇게만 보여드릴게요. 밑에 여기 닭들이 몇 마리 있습니다. 요건 뭐 알을 얻기 위해서 하시는 것 같아요. 자, 이렇게 보시고요. 여기가 주방 쪽하고 바로 연결이 되는 곳인데, 보통은 이곳에다 테이블을 놓고 바베큐도 하시고 하도록 그렇게 하죠. 이렇게 위에다가 가림막까지 다 해놨고요. 전기도 다 뽑아 놨습니다. 공간들이 워낙 또 넓고 하다 보니까 활용을 잘 해두고 계세요. 뒤편은 산으로 이렇게 쭉 되어 있습니다. 편하게끔 되어 있고요. 자, 뒤편 이쪽에 이제 우주집이 있어요. 우주집이 있고, 그 다음 여기가 이제 다용도실에서 나오는 문입니다. 또 이쪽으로 오시면
창고가 하나 있습니다. 주차장 바로 옆에 편이죠. 주차장 바로 붙어있는 공간인데 여기도 살짝 한번 보죠. 이렇게 창고입니다. 등록이 다 돼 있습니다. 여기도. 자, 됐죠? 그 다음에 이쪽으로 가볼게요. 이쪽으로 가면 이제 여기가 청산이 집이 있습니다. 산청이제요. 죄송합니다. 산청이 집이 있습니다. 산청이는 지금 외출을 잠시 나갔어요. 자, 한 바퀴 다 돌아왔네요. 그리고 앞쪽에 이제 남은 공간이 하나 있는데, 자, 여기는 테이블이 있는데, 현관 바로 앞쪽도 좀 더 관리하시기 편하게끔 이렇게 해서 밑에 볼록을 깔아 두셨습니다. 여기 문이 하나 보이죠? 이거 별거 아니에요. 바로 그 옆에 그러니까 오버헤드 주차장 문을 내리게 되면 이쪽으로 나오시게 되도록 문을 달아 두신 겁니다. 이쪽이 현관이고요. 화단들 깔끔하게 잘 갖고 놓고 계십니다. 자, 이 정도면 뭐 외관은 다 보여드린 것 같죠? 풍광도 좋고 아주 깔끔합니다. 자, 이제 그러면 내부 들어가서 내부는 또 얼마나 이쁜지 천천히 체크해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 내부를 공개해 드릴 텐데요. 내부 입구 쪽을 좀 보면요, 위에도 빈 눈 들이치지 않도록 가림막을 일부 해놨는데 밑에도 보세요. 이렇게 화강암 대리석으로 마무리를 해놨습니다. 그만큼 이쪽이 뭐 관리 잘못하면, 그죠? 나무를 해놓으면 금방 표시가 나거든요. 자, 그리고 지금 배수 시설 해놓은 거 보세요. 바로 그냥 물바지에서 바로 내려와서 물 빠져나가도록 다 해놨습니다. 자, 현관 들어가겠습니다. 현관 보시면 신발장 대형으로 준비가 되어 있고요. 오른쪽에는 벽지라든가 이런 것들로 다 시공이 되어 있습니다. 현관이 꽤 넓습니다. 그리고 밑에 바닥은요, 이거 대리석 아닌가요? 대리석 타일이군요. 네, 이렇게 또 마무리가 되어 있습니다. 삼연동 슬라이딩 도어 중문을 통과를 하고요. 자, 왼쪽으로 가시면 여기가 왼쪽이 거실입니다. 그리고 오른쪽 약간 분리된 형태로 된 곳이 주방이 되겠고요. 주방 쪽 안쪽으로 들어가면 보조 주방 뭐 이렇게 준비가 되어 있습니다. 그리고 오른쪽으로 가면 방이 하나 있고요. 욕실이 하나 있습니다. 그리고 2층으로 가면 방이 2개, 욕실이 하나. 그렇게 총 정리를 해드리면 방은 총 3개, 욕실은 2개. 이렇게 되겠습니다. 나머지는 뭐 거의 다른 곳들과 대동소이합니다. 방 셋, 욕실 둘. 자, 왼쪽으로 좀 가볼 텐데요. 자, 여기도 보시죠. 이런 거 보세요. 예, 그냥 밋밋하게 해도 되는데 이쪽을 또 신경을 써가지고 간접 조명이 나오도록 해놨고요. 자, 보겠습니다. 와, 층고도 꽤 높고요. 그리고 일단 창이 많습니다. 시원하게 자연 채광이 잘 되고요. 그리고 전체적인 톤 자체는 화이트와 나무색, 갈색으로 되어 있어요. 자, 쭉 한번 보죠. 창이 많아서 자연 채광 진짜 좋네요. 자, 네, 괜찮죠? 정리를 좀 해보겠습니다. 지금부터. 자, 먼저 층고는 위에는 꽤 높은데 이쪽은 목재로 지금 제가 볼 때는 편백으로 보여집니다. 그렇게 해서 천정은 나무로 마무리가 되어 있고 나머지는 벽지로 마무리가 되어 있습니다. 자, 그리고 오늘 우리 주택은 LPG 가스 보일러예요. LPG 가스 보일러 벌크통으로 준비가 되어 있고요. 그 다음에 보조 난방을 하는 게 시스템 냉난방기가 여기 한 대가 천정에 하나 달려 있습니다. 그리고 이쪽에 벽난로가 하나 있어요. 자, 그래서 이 벽난로가 또 보조 역할을 해줍니다. 보일러가 거의 난방 효과를 주는 게 3가지나 있군요. 네, 그리고 창호는요, 여러분들 독일 수입 창호 베카입니다. 시스템 창호예요. 베카로 되어 있고요. 로이 창호로 해서 3중창입니다. 베카도 꽤 유명한 제품입니다. 창호는 베카로 해서 또 고급스럽게 마무리를 해 두셨고요. 그리고 소파월, 예. 요즘은 특별히 소파월 이렇게 그 트렌드가 그런 것 같아요. 그냥 이렇게 그 소파도 뒤쪽이 깔끔하게 이제 구성을 하는 거죠. 네, 이렇게 해서, 그죠? 이렇게 해서 앞뒤 뭐 아무 곳에서나 배치를 해도 이쁘게 나오는 그런 스타일로 해놨습니다. 그래서 소파월보다는 TV월을 좀 보시는 게 좋을 것 같습니다. 아주 크게 벽걸이로 준비를 해놨고요. 지금 벽난로가 있는 곳은 열 전도되지 않도록 파벽돌로 마무리 해놨습니다. 그리고 밑에 바닥은 강마루인데 지금 헤링본 스타일로 해서
카페처럼 공간을 그렇게 꾸며놨습니다. 느낌이 이쁘죠? 자, 그리고 무엇보다 포인트는 지금 여기 이렇게 계단 형태입니다. 개방형 계단으로 해서 쭉 연결이 되도록 되어 있고요. 계단에 대해서는 제가 잠시 후에 설명을 좀 더 드리도록 하겠습니다. 자, 주방 쪽으로 바로 이동을 좀 해볼게요. 주방은 약간 분리된 형태입니다. 그죠? 이렇게 되어 있고요. 자, 주방이 꽤 넓습니다. 옆으로 보실까요? 저기 안쪽까지 해서 보조 주방 역할을 쭉 하는데요. 식탁 자리도 일단 넓고요. 네. 보겠습니다. 설명 좀 드릴까요? 자, 이쪽은 식탁이 있는 자리인데요. 예. 말씀드렸습니다만 이쪽 문 여시면 바로 바깥쪽과 연결이 되는 곳입니다. 그래서 테이블 위치에 따라서 물론 달라질 수 있습니다만 음식을 바로 바깥으로 들고 나갈 수 있도록 창을 아주 좋은 위치에다가 배치를 해 놨습니다. 자, 그리고 식탁 자리는요, 뭐 6인용, 8인용, 뭐 원하시는 대로 나누셔도 될 것 같은 그런 위치가 되겠습니다. 자, 그리고 약간은 베이지색 톤의 주방 가구인데요. 여기는 NX 제품으로 되어 있습니다. NX 제품으로 되어 있고 냉장고 자리 2개뿐만 아니라 수납 공간이 꽤 많습니다. 이쪽으로 보시면 디귿자 형태로 주방은 되어 있는데 상부장을 거의 없앴습니다. 없애는 대신 제 오른편에 있는 이쪽 수납 공간을 좀 더 확보를 해놨고요. 동선이 좋습니다. 디귿자 형태인데 이렇게 그냥 그죠? 이렇게 딱 왼쪽 오른쪽 돌기만 하면 되고요. 자, 위쪽에도 이제 와인 같은 경우도 저장할 수 있도록 이거 미리 이제 계산을 해서 주문을 하신 것 같아요. 이런 형태도 가능은 하군요. 자, 이렇게 해서 깔끔하게 사용을 하고 계시고요. 자, 이쪽은 다용도실인데요. 자, 다용도실 보조 주방이라고 말씀드려도 될 것 같고요. 이렇게 미닫이 문이 있고 들어오게 되면 냄새 나는 것들은 이쪽에서 음식을 하신다고 해요. 그리고 보일러가 지금 2대가 있군요. 예, 1층, 2층 이렇게 관리 담당을 하는 것 같습니다. 그리고 이쪽에는 건조기, 세탁기 양쪽으로 하나씩 준비가 되어 있고요. 제가 서 있는 곳은 이제 마루로 되어 있는 곳은 건식이고 이쪽은 습식으로 되어 있는 것 같습니다. 자, 수납 공간 꽤 많네요. 그죠? 이러면 충분할 것 같습니다. 그러니까 인덕션으로 취사를 하는데 여기 보조 주방만 LPG 가스 보일러, 가스레인지가 진짜 보조 역할을 합니다. 이쪽 뒷문 여시면 우리 우주가 있는 쪽으로 바로 나가게 되고요. 자, 이쪽으로 왔습니다. 자, 주방 쪽하고는 다 안내가 된 것 같죠? 네, 공간도 넓고요. 자, 그 다음에 바로 일단 이쪽으로 안내를 하겠습니다. 자, 여기가 현관 쪽 들어오면 오른쪽에 있는 방인데 먼저 방을 좀 보죠. 자, 1층에 있는 방입니다. 네, 붙박이장이 설치가 되어 있고요. 자, 보시면 이렇게 됩니다. 책상도 와 있고 이런 창들 그저 시원시원하죠. 워낙 이제 그 목구조 주택의 장단점인 단열 난방에 강한 것도 있고 이 백화 창호를 써놨기 때문에 더 훨씬 더 나중에 사용하시는데 뭐 추위 때문에 아니면 더위 때문에 걱정하실 일은 없을 겁니다. 자, 통과를 해볼까요? 자, 그리고 여기 보시면 여기 손을 씻는 곳이 하나 있습니다. 이거는 이제 들어오시면서 요즘 여러 가지들 때문에 손 바로 씻고 화장실 안 들어가시고 바로 씻는 그런 스타일로 되어 있습니다. 자, 그리고 여기는 욕실입니다. 1층에 욕실인데요. 샤워 부스 공간도 있고, 그죠? 그리고 바닥 난방 다 들어옵니다. 깔끔하고요. 뭐 권령이 오래되진 않았으니까요. 네. 자, 요렇게 해서 일단 1층 공간은 다 보여드린 것 같습니다. 그죠? 자, 2층으로 올라가서 2층 공간 안내를 해드리겠습니다. 잠시만 기다려 주십시오. 자, 2층으로 올라가도록 하겠습니다. 2층 공간 올라가 볼게요. 자, 계단이 있습니다. 계단도 목재로 되어 있고요. 부드럽네요. 자, 그리고 좌우 폭, 높이 뭐 이런 거 아주 충분합니다. 낮아요. 자, 계단 한 칸 한 칸 높이가 꽤 낮고요. 좌우 폭도 상당히 좋습니다. 자, 이렇게 보시면 됩니다. 자, 올라가 보도록 할게요. 이쪽은 거실보다는 천정 높이가 높습니다. 자, 그리고 저기 벽지 하나 찢어진 거 있죠? 이게 이제 손녀분들이 와서 놀다가 저랬다고 하니까 이건 도배만 하면 되니까요. 자, 그리고 여기는 일단 방은 정상적인 방은 2개입니다. 오른쪽에 하나는
지금은 이제 다용도 공간, 다락 공간처럼 사용을 하고 계시고요. 자, 들어가 볼게요. 자, 먼저 오른쪽 방입니다. 여기는 컴퓨터도 있고, 그죠? 바깥쪽에 지금 포치 공간처럼 해놓은 공간이 하나 있습니다. 이거를 한번 말씀을 드리는 게 좋을 것 같은데요. 자, 이거는 제가 일단 요쪽부터 보고 말씀드릴게요. 자, 여기 책장, 선반 뭐 이런 거 다 있고요. 그 다음에 책상까지 놓여 있는 걸로 봐서는 여기는 그냥 뭐 여러분들 사용하시기에는 뭐 그냥 아무렇게나 사용해도 될 것 같긴 하네요. 네. 자, 이게 그 다음에 뭐 문이 열리나요? 이렇게 열려야 되죠? 자, 보시죠. 자, 바깥쪽에 폴딩 도어도 있고요. 자, 보세요. 네, 그죠? 네. 비나 눈 들이치지 않도록 해놨습니다. 문만 열어두시면 아주 그냥 시원한 바람이 여기 안까지 들어올 수 있을 것 같습니다. 층고도 괜찮고요. 자, 그 다음 오른쪽에 이쪽이 안방입니다. 안방을 좀 보죠. 침대가 큰 게 2개 들어오고도 남을 정도로 공간이 좋네요. 네. 이렇게 되어 있습니다. 자, 여기는 천정이 편백으로 되어 있습니다. 이 안방이라서 아마 이렇게 시공을 해 놓으신 것 같은데, 에어컨도 있고, 그 다음에 이런 거 보세요, 여러분들. 이렇게 선반을 다 요구를 하셨다 그래요. 이렇게 위에다가 물건을 좀 놓을 수 있도록. 여기 독특합니다. 요거는 다음번에 여러분들도 집을 좀 지으실 때 좀 참고를 해 보실 필요가 있겠어요. 여러 가지들 좀 지저분해 보일 수도 있겠죠, 어떤 분들한테는. 하지만 전혀 이런 게 없으면 바닥에 다 놔야 되잖아요. 저는 괜찮다 보여집니다. 자, 그리고 바깥쪽은 역시 똑같습니다. 그리고 위에 지금 자동 건조기가 있습니다. 보통 아파트, 신축 아파트 가면 조금 많죠. 쭉 내렸다 올렸다 하면서 건조하는 빨래 건조대가 하나 있고요. 자, 그리고 이쪽에 드레스룸입니다. 시스템 행거를 설치를 해놨고요. 네. 이 공간이 상당히 넓네요. 다른 공간에 비해서. 자, 그리고 이쪽에 파우더 공간으로 쓸 수 있도록 장롱이 들어와 있고요. 자, 그리고 이쪽에 안방 욕실입니다. 네. 좋으네요. 여기도 역시 건식과 안쪽에 습식으로 사용할 수 있는데 욕조를 넣어놨군요. 이것도 좋습니다. 저기 옆에 숲속이네요. 이렇게 목욕하면서 옆에 또 초록초록한 것도 보고. 난방 다 들어옵니다. 네. 자, 다 됐나요? 다 됐죠? 그리고 여기 하나. 자, 여기 곳은 다락방이라고 표현해도 괜찮을 것 같은데요. 자, 보시죠. 이렇게 되어 있습니다. 예, 깔끔하게 수납도 하시고요. 옷도 넣으셔도 되고 취미 공간이나 여러 가지 용도로도 고민을 해 보실 수가 있겠습니다. 자, 내려가서 마무리 짓겠습니다. 바깥쪽에서 할까요? 여기서 할까요? 여기서 하도록 하겠습니다. 오늘 소개를 해드렸던 이곳은 경기도 양평이 되겠습니다. 해발은 130m고요. 무엇보다 정남향에 햇살이 가득한 곳입니다. 전체가, 이게 온 전체가 그냥 다 대지입니다. 대지로 되어 있고요. 텃밭 공간 보셨지만 텃밭으로 활용하시기에도 아주 넓고요. 제가 볼 때 추가 건축도 하나 더 해도 되지 않을까라는, 그죠? 분할을 해가지고 추가 건축해도 될 것 같기도 하고요. 여튼 공간이 너무 좋습니다. 그리고 뭐 창호라든지 그리고 또 주방, 좋은 자재들 많이 사용을 했어요. 실제 그렇게 해서 또 정자뿐만 아니라 텃밭, 나무들 정말 정성스럽게 잘 갖고 놓으신 흔적들을 볼 수가 있습니다. 이런 곳들 찾으시는 분들, 서울 뭐 시내와도 금방이니까요. 이런 위치를 찾으셨던 분들이 있으시면 빠르게 문의 주시면 되겠습니다. 구독, 좋아요 꼭꼭 눌러주시고 전국의 주택, 펜션, 카페 많이 접수해 주십시오. 무료 촬영입니다. 무료 촬영 예쁘게 담아서 소개를 해드릴 텐데요. 제가 직접 현장까지 가서 촬영을 해드리니까 많이 접수해 주십시오. 함께 해주셔서 대단히 감사드리고요. 다음번에 또 다른 주택으로 인사드리도록 하겠습니다. 저는 발품부동산 TV였습니다. 감사합니다.